장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구를 준비합니다. 드라이버 세트, 청소 도구, 새 칼날 및 클러치가 필요합니다. 2. 서머믹스 TM21의 전원을 끄고 전선이 안전하게 연결되어 있는지 확인합니다. 3. 기기를 뒤집어 하단의 나사를 찾습니다. 드라이버로 나사를 제거합니다. 4. 하단 커버를 조심스럽게 분리하여 내부 부품을 노출시킵니다. 5. 칼날과 클러치를 확인합니다. 마모가 있거나 손상된 부분이 있다면 교체가 필요합니다. 6. 기존 칼날을 제거합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 7. 새로운 칼날을 장착합니다. 정확하게 맞도록 조심스럽게 위치시킵니다. 8. 클러치도 같은 방법으로 교체합니다. 교체 후에는 모든 부품이 제대로 장착되었는지 확인합니다. 9. 하단 커버를 다시 장착하고 나사를 조여서 고정합니다. 10. 기기를 다시 세워 전원을 연결합니다. 기기가 정상적으로 작동하는지 확인합니다. 11. 마지막으로 내부 청소를 진행하여 남은 찌꺼기를 제거합니다. 12. 수리 전 견적이 필요하시다면 저희에게 연락해주세요. 비디오를 시청해주셔서 감사합니다. 필요한 경우 언제든지 문의해주시고 추가 지원이 필요하시면 전화 없음, 이동 없음으로 제공되는 서비스를 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.